ఆరోగ్యలయ ప్రేక్షకులకు అందరికీ నమస్కారం. నా పేరు అభిషేక్ కఠారే. నేను ఆక్యుపంచరిస్ట్ అండ్ ఖైరోప్రాక్టర్ని. గత 20 రోజుల నుంచి ఈ సార్ పేరు వచ్చేసి సదానంద్. ఈ సార్ వచ్చేసి డిచ్పల్లి నుంచి వస్తున్నారు. సో ఈయన ప్రాబ్లం వచ్చేసి L4, L5 అండ్ S1. L4, L5 అండ్ S1 రీజియన్లో ఈయనకి స్లిప్ డిస్క్. సో డిస్క్ అంటూ ఇప్పుడు మన వెన్నుపూస ఉంటుంది. ఇది వెన్నుపూస. ఈ వెన్నుపూస ప్రతి ఈ వెన్నుముక్క మధ్యలో ఉండేది డిస్క్ అన్నమాట. సో ఈ డిస్క్ స్లిప్ అయ్యి అంటే పక్కన బల్జ్ అయ్యి ఈ డిస్క్ ఏం చేసిందంటే ఈ డిస్క్ వల్ల పక్కన ఉన్న నరం పైన ఒత్తిడి పడేసి ఈయనకి విపరీతమైన కాలు నొప్పి, తిమ్మెర్లు, నడుము నొప్పి, ఇవన్నీ కూడా ఈయనకు సిమ్టమ్స్. సో చాలా రోజులుగా ఈ సార్ వచ్చేసి ట్రీట్మెంట్స్ కోసం బయట చూశారు. సో బయట చేయించుకున్న ట్రీట్మెంట్స్ వాడినన్ని రోజులే రిజల్ట్స్ అని చెప్పారు. సో మా దగ్గరికి ఆరోగ్యాలయకి వీళ్ళ బ్రదర్ రిఫరెన్స్తో మా దగ్గరకు వచ్చారు. సో వీళ్ళ విలేజ్ నుంచి కూడా మా దగ్గర ఓల్డ్ పేషెంట్స్ ఉన్నారు. సో వాళ్ళ రివ్యూస్ కూడా మా దగ్గర అంటే వాళ్ళకు కూడా మా గురించి తెలుసుకొని మా దగ్గరకు వచ్చారు. మా దగ్గర ట్రీట్మెంట్ ఎలా ఉంటుంది, ఎలా చేస్తారనేసి. సో ఈయన ఇప్పుడు గత 20 రోజులుగా మా దగ్గర ట్రీట్మెంట్ తీసుకుంటున్నారు. ఇది ఈయన యొక్క 10వ సిట్టింగ్ అన్నమాట. సో మేము ట్రీట్మెంట్ ఎలా ఇస్తామంటే ఆల్టర్నేట్ డే ట్రీట్మెంట్ ఇస్తాము. సో ఒకరోజు ట్రీట్మెంట్ ఇచ్చాము, ఒకరోజు గ్యాప్ అండ్ ఒకరోజు ట్రీట్మెంట్ ఇలా చేస్తాము. సో ఈయన యొక్క 10 సిట్టింగ్స్ ఇప్పుడు కంప్లీట్ అయ్యాయి. సో ఈయనకు నియర్ అబౌట్ 5 సిట్టింగ్స్ నుంచే ఇంప్రూవ్మెంట్స్ అంటూ స్టార్ట్ అయింది. అండ్ ఇప్పుడు 10th సిట్టింగ్లో ఇప్పుడు ఈయనకు 0 పెయిన్, అసలు పెయినే లేదు, పెయిన్ అంతా వ్యానిష్డ్. సో ఈయనకు వచ్చేసి ఎలా ఉంటుండే అంటే ఈయన పెయిన్ ఎలా వస్తుండే అంటే ఈ నడుము రీజన్, ఈ నడుము నుంచి పడితే ఈ హిప్ అండ్ థైస్, కాఫ్ మజిల్, పిక్కలు అండ్ ఈ వేళ్ళ వరకు కూడా నొప్పి అండ్ తిమ్మిర్లు, ఇవి రెండు కూడా ఉండేటి. సో ఇప్పుడైతే అలాంటి సిమ్టమ్స్ ఏమీ లేవు. సో ఈయన మాటల్లోనే మా దగ్గర ఆరోగ్యాలయలో ట్రీట్మెంట్ ఎలా ఉంటుంది అండ్ నెక్స్ట్ వచ్చేసి ఈయన ప్రాబ్లమ్స్ ఎలా ఉండే ఇప్పుడు ఈ 10th సిట్టింగ్ కదా, ఈ 10th సిట్టింగ్లో ఆయనకు వచ్చిన ఇంప్రూవ్మెంట్ ఎలానో ఆయన మాటల్లో మనకు చెప్తారు. ఈయన సక్సెస్ స్టోరీ మొత్తం కూడా మనకు ఎక్స్ప్లెయిన్ చేస్తారు. నా పేరు సదానంద్, నడిపల్లి విలేజ్, డిచ్పల్లి మండల్, నిజామాబాద్. నేను గత 8 సంవత్సరాలు కింద బేరన్ పోయాను. బేరన్ పోతే ఏసీ పని చేయంగా నాకు నడుములో పట్టుకుంది. ఇక రిటర్న్ ఇండియాకి వచ్చి ట్రీట్మెంట్ చేసుకున్నాను. చెట్ల మందులు తిన్నా ఏం తగ్గలేదు, ట్రీట్మెంట్ గోళీలు వేసుకున్నా ఏం తగ్గలేదు, ఎక్కడికి పోయినా కానీ తగ్గలేదు. ఇక వాడినంతసేపే మంచిగా ఉంటుంది. మళ్ళీ యథావిధిగా కంటిగా నొప్పి, కాల్ L5, L4 నుంచి డిస్కులో ప్రాబ్లం. అక్కడ నుంచి కాలుకు వచ్చి తిమ్ములు వచ్చినాయి. మందులు వేసుకున్నంతసేపే మంచిగా ఉండాలి. ఇట్లా గత 8 సంవత్సరాల నుంచి బాధపడుతున్నాను. మా అన్నయ్య ఇక్కడ గూపన్పల్లిలో ఉంటాడు, ఒకసారి వచ్చి చూడు, మంచిగా ఉంటే ట్రీట్మెంట్ ఉంటే వాడు అని చెప్పాడు అన్నయ్య. అభిషేక్ సార్ది చెప్పిండు. అయితే మా అన్నయ్య దోస్తు శ్రీధర్ గోవిందపల్లి ఉంటాడు, ఆయన సాజా నుంచి వచ్చి ట్రీట్మెంట్ స్టోర్ల గురించి వచ్చి చేయించుకున్నాడు. ఆయన వీడియో చూసి నేను వచ్చాను. సార్ చూసి నీది MRI రిపోర్ట్ కావాలన్నాడు. చూసినాకెళ్ళి MRI రిపోర్ట్ చేస్తే నేను తక్కువ చేస్తాను, నీకు పాదర సెట్టింగ్లు ఉంటాయి, మసాజ్ ఉంటుంది, యాక్టిపంచర్ అనేది ఉంటుంది, ఏం గోళీలు లేకుండా ట్రీట్మెంట్ ఉంటుంది ఇది. సరే అంటే ఇక పత్యం చెప్పిండు, చికెన్ మటన్ ఏం తినద్దు, చాయ్లు ఏం తాగద్దు అని చెప్పిండు సారు. ఎటువంటి గోళీ లేకుండా తగ్గింది నాకు. ఇప్పుడు పాదర్ సెట్టింగ్లో అయితే 5వ సెట్టింగ్కు రిజల్ట్స్ వచ్చింది. ఇప్పుడు 10వ సెట్టింగ్ పూర్తిగా తగ్గింది. ఆరోగ్యాలయ మెడిసిన్స్ లేకుండా ట్రీట్మెంట్ ఇది.